সম্মানিত এলাকাবাসী, অনরা ইতিমধ্যে আগামী সেপ্টেম্বর মাসর 4 তারিখ বৃহস্পতিবার দিন, 22শে সেপ্টেম্বর সোমবার দিবাগত রাত পর্যন্ত 19 দিন ব্যাপী আন্তর্জাতিক মাহফিলে সিরাতুন নবী কবরস্থানত 55তম আসর অনুষ্ঠিত হবে ইনশাআল্লাহ। অনরা বেগ্গুনে দোয়া গরিবেন, আল্লাহ রাব্বুল আলামিন যাতে সামনর মাহফিলরে যথাযথ কামিয়াবি দান গরে। আঁরার এই প্রচেষ্টারে আল্লাহ কবুল গরে, সফলতা দান গরে। অনরার বিগত 54 বছরর যে সহযোগিতা, আল্লাহ রাব্বুল আলামিন অনরারে নেমুল বদল দান গরে। এবং আঁরা যারা জীবিত আছি, আঁরার হায়াতে তৈয়বা যাতে কামিয়াব। আর আঁরার মধ্যে যারা ইন্তেকাল অই গিয়ে, মাহফিলে সিরাতুল ইসলামর হাজ গইত্তো, ইতারার রফে দরজাত কামনা। বিশেষ গরি আঁর আহমদ সৈয়দ মেজমু, তান এই উপকমিটির এই প্রচার প্রসার বিষয়ে তান অবদান বেশি। তাই এই ইনর বেগ্গুয়া যাইয়েরে নিজে নিজে গইত্তো খুব কষ্ট গরি। এত্তে তো রাস্তার অবস্থা আরো খারাপ আছিল, তারপর 20-25 বছর আগর কথা। যাই হোক, আল্লাহ তানে লগিয়ে তানে জান্নাতুল ফিরদাউসুল আলা মাকাম দান গরুক। এবং আঁরার মধ্যে মাহফিলে সিরাতুন নবী সাল্লাল্লাহু খাস গরিয়েরে যারা কবরবাসী প্রত্যেকরে রফে দরজাত। আঁরা ইনশাআল্লাহ অনরা দোয়া গইল্লে, আঁরা বেগ্গুনে মিলি চেষ্টা গইল্লে, আল্লাহ রাব্বুল আলামিনে বিগত সময়ত্তুন আরো সুন্দর গরি মাহফিল গরা যাইবো ইনশাআল্লাহ। আঁরা তো বছর এক্কান খরচ এক্সট্রা গরিয়েরে গরা ফরিবো, মাঠত ব্রিজ গরা ফরিবো। নইলে গত বছর বৃষ্টি অইলে মানুষর তো কষ্ট অই গেছে। এই ফ্ল্যাট সলিং গরিবার আঁরা প্ল্যান গরি, চিন্তা গরি। তো অনরা যে সহযোগিতা গরিয়েরে গরিবেন, ইনো গরিবেন ইনশাআল্লাহ। ইয়ার বাদ দি বন্ধু বান্ধব আত্মীয় স্বজনরে হইয়েরে 1000, 5000, 2000, 1000 যে যেদ্দুর ফারে, ইটর ব্যবস্থা গরি দিবার লাই হওয়া অইবো। ব্রিজ সলিং গরিবার লাই ইটর, যারাত্তু সুযোগ আছে আর কি। ওই ইয়ান চেষ্টা গইল্লে ইনশাআল্লাহ বেগ্গুন মিলিয়ে অই যাইবো, আশা গরি। ওই আঁরার যে মাঠর এরিয়া ইয়ান প্রায় 25 লাখ 20 হাজারর মতো ইট লাগিব। আর আস্তে আস্তে গরিয়ুম দেরি। এই 2 বছর যোগাযোগ গরিয়ুম, 1 বছর ন ফারি, এই 2 বছর গরিয়ুম। 1 বছর শেষ নইলে তারপর বছর গরিয়ুম। গইত্তে যোগাযোগ গইত্তে গইত্তে আল্লাহ গরি দিবো, সমস্যা নাই। আঁরা বেগ্গুনে চেষ্টা গইল্লে আল্লাহ সমাধান গরিবো। বেগ্গুনে বেগ্গুনর লাই দোয়া গরিবেন। বিশেষ গরি এরে কিন্তু বুড়া মানুষ আছে দিয়া, নাকি ইন্দি আছে নি? রফিকর বাপ আছে না? রফিক আছে। ইতারা তাই না আঁরার মসজিদ ইয়ানত যায়। আর এই যে, অনরার লয় যোগাযোগ গইল্লে আঁরা খবরাখবর লই, ইয়ান ভাবেন দেরি। سيئاتنا وتوفنا مع الأبرار. رب ارحمهما كما ربياني صغيرا. اللهم صل على سيدنا مولانا محمد صلاة تنجينا بها من جميع الأهوال والآفات.